హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ శ్రవంతీస్ ఎక్స్క్లూజివ్. ఫ్రెండ్స్, ఈరోజు ఏలూరులోని ఒక ఎగ్జిబిషన్ అయితే నేను మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. ఇది లైవ్ బర్డ్స్ ఎగ్జిబిషన్ అన్నమాట. ఇది ఎక్కడంటే రైల్వే స్టేషన్ ఉంది కదా, ఏలూరు రైల్వే స్టేషన్ దగ్గరలో పెట్టారు రీసెంట్గానే. ఇది మోస్ట్లీ పిల్లలకి బాగా యూస్ఫుల్ అవుతుంది, అలాగే పెద్దవాళ్ళకు కూడాను. ఏంటంటే లైవ్ బర్డ్స్ ఎగ్జిబిషన్ ఫ్రెండ్స్. ఇది నార్మల్గా మనకి ప్లే జోన్ అవి అన్నీ ఉన్నాయి, కానీ లైవ్ బర్డ్స్ ఉన్నాయి. చాలా డిఫరెంట్ టైప్స్ ఉన్నాయి. ఒకసారి మొత్తం చూడండి లాస్ట్ వరకు. టికెట్ వచ్చేసి 50 రూపీస్ మాత్రమే. ఎంట్రన్స్ ఇట్లా ఉంది. ఇంకోండి, ఎంట్రన్స్లోనే చింపాంజీని పెట్టారు. ఎట్లానే 3D పిక్చర్స్ ఉన్నాయి ఫొటోస్ దిగడానికి, అది కూడా బాగుంది. ఇట్లా పెద్ద డ్రమ్స్తో సెట్టింగ్ అయితే పెట్టారు. ఇది ఆల్మోస్ట్ అందరికీ తెలుసు కదా ఈ 3D పిక్చర్స్ గురించి, సో నేను వీటిని ఎక్కువ చూపించను. మనకి లోపలికి వెళ్తే లైవ్ బర్డ్స్ ఉంటాయి. వేరే కంట్రీస్ నుంచి వచ్చినవి అన్నమాట అవన్నీ. ఇక్కడ మా హస్బెండ్ ఫోటో దిగుదామంటే దిగుతున్నారు. ఇంకా లోపలికి వెళ్ళిపోదాం రండి. కొన్ని చాలా తక్కువ, మనకి తెలిసినవి అయితే చాలా తక్కువ ఉన్నాయి. తెలియాల్సినవి మాత్రమే ఎక్కువ ఉన్నాయి. బర్డ్స్ చాలా డిఫరెంట్గా ఉన్నాయి, చూడండి. ఇక్కడ నేమ్స్ అయితే మెన్షన్ చేయలేదు ఫ్రెండ్స్, జస్ట్ అట్లాగా బర్డ్స్ని పెట్టారు అంతే. కొన్ని మనకి తెలిసినవి ఉన్నాయి, అంటే ఏమంటారు, మకావ్స్ ఒకటి, అండ్ ఇంకా ఇవి పిజియన్స్ ఒకటి, అట్లాంటివి అయితే కొన్ని తెలిసినవి ఉన్నాయి. ఇవి చూడండి అసలు అది ఎంత డిఫరెంట్గా ఉందో ఆ బర్డ్. చూడండి లాస్ట్ వరకు. పిల్లలు అయితే బాగా ఎంజాయ్ చేస్తారు. అండ్ పిల్లలకి మనం ఇవి చూపించడం కూడా చాలా ఇంపార్టెంట్. ఎందుకంటే వాళ్ళు చదువుకునేటప్పుడు వాళ్ళ టెక్స్ట్ బుక్స్లో కానీ, వాళ్ళు మామూలుగా ఫోన్ చూసినప్పుడు కానీ ఇట్లాంటివి బర్డ్స్ కానీ యానిమల్స్ కానీ చూస్తూ ఉంటారు కదా, వాళ్ళు ఇప్పుడు లైవ్లో చూస్తే ఇంకా హ్యాపీగా ఫీల్ అవుతారు. ఇక్కడ 2 పప్పీస్ చక్కగా ఒకదాని మీద ఒకటి పడుకుని ఉన్నాయి. ఎంత క్యూట్గా, కొన్ని అయితే చాలా క్యూట్గా ఉన్నాయి ఈ బర్డ్స్. చూడండి, నాకు కొంచెం వాయిస్ ప్రాబ్లంగా ఉంది, అండ్ కోల్డ్ వల్ల కొంచెం అనీజీగా ఉంది మాట్లాడడానికి, డబ్బింగ్ ఇవ్వడానికి. సో నా వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, అలానే షేర్ చేయండి, కామెంట్ చేయండి. ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు ఫ్రెండ్స్. ఇక్కడ నుంచి నేనైతే మ్యూజిక్ యాడ్ చేసేస్తాను, మీరు చూసేయండి లాస్ట్ వరకు. వీడియో చూసి లైక్ చేయండి. థ్యాంక్ యూ.